สบายดี ยินดีต้อนรับเข้าสู่ละสานนท์ฟาร์ม เช่นเก่าเช่นเคย มาพบกับแม่ใหญ่เบส พี่น้องฮู้บ่ว่าอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติจากทางละสานนท์ฟาร์มของเฮามีหยังแน่ มาเบิ่งกันเลยพี่น้อง อุปกรณ์ตัวที่หนึ่งก็จะเป็นถังฮองน้ำพี่น้อง จะเป็นแบบนี้เลย ทางเฮาจะแยกไปให้เด้อพี่น้อง ไปแล้วก็ประกอบเอา นี่ ชุดนี้ และตัวต่อมาก็จะเป็นฮาวฮองถังเด้อพี่น้อง คือชุดนี้ ฮองถังดำพี่น้อง ตัวนี้เด้อ นี่ เฮาก็จะแยกไปเช่นเดียวกันพี่น้อง และตัวต่อมา ก็จะเป็นถังดำพี่น้อง ถังนี่จะเป็นเบอร์ 22 เด้อพี่น้อง ทางเฮาก็เจาะรูไปให้เป็นที่เรียบร้อยพี่น้อง ตามนี้เลย เฮ็ดให้การระบายน้ำและการเจริญเติบโตของถั่วงอกได้ดีพี่น้อง นี่ ตัวนี้เลย และตัวต่อมาก็จะเป็นท่อส่งน้ำพี่น้อง คือตัวนี้เด้อ ท่อส่งน้ำเฮาก็จะแยกไปให้พี่น้อง ซึ่งท่อส่งน้ำนี่เฮาก็จะเอาไปประกอบใส่กับไดดูดเนาะพี่น้อง ไดดูดน้ำแบบนี้ให้เด้อพี่น้องเด้อ และตัวต่อมาก็จะเป็นไดดูดน้ำพี่น้อง ซึ่งเฮาจะเติมน้ำพี่น้อง เพียงงวงไดเด้อพี่น้องเด้อ นี่ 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 นี่พี่น้อง นี่ ตัวต่อมาก็จะเป็นไทม์เมอร์พี่น้อง นี่ ไทม์เมอร์นี่เฮาจะเอามาเสียบใส่กับปลั๊ก ใส่กับไดเด้อพี่น้องเด้อ นี่ ชึบ แบบนี้เลยพี่น้อง นี่ พี่น้องเพียงแต่เอาปลั๊กไทม์เมอร์ตัวนี้ไปเสียบกับปลั๊กไฟบ้านเนาะ ระบบตัวนี้คือเฮาจะตั้งไปให้พี่น้องเป็นที่เรียบร้อยเด้อ ตั้งไปในโหมดอัตโนมัติพี่น้อง มาถึงขั้นตอนที่พี่น้องรอคอยพี่น้อง อุปกรณ์ทุกโตจากราชานนท์ฟาร์มของเฮา ก่อนการส่งมอบทุกเทื่อทางเฮาจะมีการทดลองระบบว่าอุปกรณ์ของเฮาเนี่ยใช้งานได้แท้บ่ มาเบิ่งกันเลยพี่น้อง อันนี้จะเป็นไทม์เมอร์ อันนี้จะเป็นปลั๊กไดเด้อพี่น้อง เฮาก็จะเสียบใส่กันเลยนี่ แบบนี้เลย ตอนนี้แม่ใหญ่เบสจะทดลองไปที่ตำแหน่งออนนะพี่น้อง พอเฮากดไปตำแหน่งออนนี่มันก็จะขึ้นไฟแดงมุมนี้เด้อพี่น้องเด้อ นี่น้ำมาแล้วพี่น้อง อันนี้จะเป็นการปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติพี่น้อง น้ำก็จะไหลดีเด้อพี่น้องเด้อ เพียงพี่น้องมีอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติชุดนี้ จะซ่อยให้พี่น้องประหยัดเวลาและเนื้อที่จัดวางก็ประมาณนี้เลยพี่น้อง บ่ได้ยุ่งยาก บ่ต้องเดินท่อ บ่เสียเวลามาหดถั่วงอกพี่น้อง หากพี่น้องทางบ้านเนาะท่านใดหากสนใจอุปกรณ์ปลูกถั่วงอก หรือสนใจเกี่ยวกับการปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติแบบนี้ บ่เคยมีประสบการณ์ บ่เคยมีความรู้ ทางละสานนท์ฟาร์มของเฮายินดีเป็นพี่เลี้ยงให้พี่น้อง ตลอดอายุการเดินทางการปลูกถั่วงอกเลย การใช้งานของอุปกรณ์ปลูกถั่วงอกพี่น้อง และพี่น้องต้องการในถั่วแขกดำ อาหารเสริมปลูกถั่วงอก แป้งกันเชื้อรา ทางละสานนท์ฟาร์มของเฮาก็มีให้พี่น้องเช่นเดียวกัน หากพี่น้องทางบ้านเนาะสนใจก็ฝากติดตามละสานนท์ฟาร์มไว้นำเด้อพี่น้องเด้อ มื้อนี้แม่ใหญ่เบสจะขอตัวไปแพ็คอุปกรณ์ชุดนี้เพื่อจัดส่งให้พี่น้องทางอัตตปือก่อนเด้อพี่น้อง พ้อกันใหม่คลิปหน้าพี่น้อง และทางเฮาจะจัดส่งด้วยวีไซขนส่งทั่วประเทศเลยพี่น้อง ส่วนตัวนี้จะเป็นในถั่วแขกดำเด้อที่พี่น้องเพิ่นสั่งเพิ่ม อาหารเสริมปลูกถั่วงอก แล้วก็จะมีแป้งกันเชื้อรา คู่มือพี่น้อง แล้วก็จะมีสแลง มีบ่วงตวงให้ด้วยพี่น้องเด้อ นี่ ตามนี้เลย เฮาก็จะใส่ไปในกระสอบ อันนี้จะเป็นในถั่ว 10 กิโลพี่น้อง เฮาจะใส่ไปในนี้เด้อ อันนี้จะเป็นไดน้ำพี่น้อง ชึบ ตัวนี้จะเป็นไทม์เมอร์ เฮาตั้งเวลาไปให้แล้ว อันนี้จะเป็นท่อส่งน้ำเด้อ อันนี้จะเป็นฮาวฮองถังพี่น้อง อันนี้จะเป็นวาล์วปิดเปิด สามห้องน้ำเด้อพี่น้องเด้อ นี่ เขาก็จะใส่แล้วเขาก็จะปิดปากไว้จังซี่เลยพี่น้อง นี่ ขอบใจพี่น้องทางบ้านเนาะที่เชื่อมั่นทางราชานนท์ฟาร์มของเฮา และให้ราชานนท์ฟาร์มของเฮาส่งมอบอาชีพให้พี่น้องทางบ้าน โดยการปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติเด้อพี่น้องเด้อ